เป็นได้เสี่ยว คอยนู้นหมู่เฮาไปฮะ ไกลบ่ หม่องใด จื่ออยู่บ่ ผู้หม่องใด นั่นแหละ หม่องนั่นแหละนะ นั่นน่ะ เออ หม่องแวะนั่นแหละ หม่องหินนั่นแหละ นั่นน่ะ นั่นน่ะ นั่นล่ะ หินนั่นล่ะ นั่นล่ะ หินที่ข้อยเห็นหมู่เฮาไปนี่ล่ะ บ่ได้ไกลใด ได้ เป็นได เบิ่งแล้วไกลเติบมาเสี่ยวเนาะ ปะทุ ที่เฮาย่างไปบ่ได้ไกลใด นี่ก็เป็นสถานที่ท่องเที่ยวของบ้านห้วยหวดพี่น้อง นี่คืออ่างเก็บน้ำบ้านห้วยหวด ตำบลจันเพ็ญ อำเภอเต่างอยเด้ ตอนหนึ่งผู้ใดผมย่างไปไกลแต่ปู้ ไกลๆ พุ้นละ ย่างไปถ่ายแต่พุ้นได้เลาะลงมาเลย มากับเสี่ยวเหลื่อมไป พาเสี่ยวเหลื่อมผจญภัยได้ พาปีนภูปีนผา บางหม่องก็เสียดจนได้คานเลยครับ เพิ่นคานขึ้นภูได้ เพิ่นก็ได้ ถ้าเพิ่นบ่ลาแต่เพิ่นมาคือเก่าพุ้นเนาะ เพิ่นนวดผจญภัยอยู่แล้ว เสี่ยวเหลื่อม นี่คืออ่างเก็บน้ำบ้านห้วยหวด ตำบลจันเพ็ญ ปลาคำผสมมื้อนี้เอาภาพอ่างเก็บน้ำบ้านห้วยหวดมาให้เบิ่งมาชมในนี้ ยามน้ำขึ้นท่วมได้เสี่ยวนี่ ท่วมมาแล้ว ท่วมได้อันนี้เนี่ย ท่วมได้อันบันไดนะ ท่วมได้ เรียบร้อยนะ ตอนนี้น้ำบ่ขึ้นครับ คืออยู่ ยามน้ำขึ้นโน้ตบ่เหลือแล้ว เย็นนะเสี่ยวมา โอ้ เย็นเฮ้ย มาหม่องเนี่ย คืออยู่นี่เย็น เย็นให้มาหม่องเย็นได้นี่ นี่เด้อพี่น้องเด้อ มันไผเขาเบิ่งช่องปลาทองคำผสมกะ นี่แล้วอ่างเก็บน้ำบ้านห้วยหวด ตำบลจันเพ็ญ อำเภอเต่างอยเนี่ยนี่ ไผจะมาเที่ยวมาชมกะมาได้พี่น้องนี่ บรรยากาศคักเลย น้ำลึก 15 เมตร ถามเจ้าหน้าที่ป่าไม้พี่น้อง ลึก 15 เมตรได้ อันอ่างเก็บน้ำบ้านห้วยหวดนี่ ลมได้มาเย็นนี่ ลมได้นี่ อากาศก็ลมแฮงได้นี่ มื้อนี้ก็แดดได้มื้อนี้ แต่ว่ามาหม่องนี้ลมพัดอันนี้ เนื่องจากมีแม่น้ำใหญ่ก็เลยมีลม นี่คืออ่างเก็บน้ำบ้านห้วยหวด ตำบลจันเพ็ญนะ บรรยากาศคักมื้อนี้ เดี๋ยวมันได้เห็นแต่เมฆจันทร์ผ่านอยู่พุ้น เมฆสวยงาม น้ำก็ใสจนเขียวพี่น้องพุ้น น้ำนี่ใสจนเขียวได้ น้ำเป็นตาย้านว่าง่ายเลย บ่มีแต่ลงอาบ มันลึก มันลึกเนาะนี่ น้ำลึกได้ บริเวณนี้บ่ได้ตื้นได้นี่ อ้อมไปเนาะ มันไม่ได้เกิดสักนิด บริเวณน้ำลึกได้เสี่ยว ไอ้หม่องนี่ลึกได้ มันเป็นหน้าผาได้หม่องนี่ นี่ มันไม่ธรรมดาได้ หน้าผาได้บริเวณนี้ เขาเจ้าบ่ให้ลงลิฟต์นะ หม่องนี้น้ำลึก แม่นแนวอันปกติมันนั่น คือเต่างอยเขาขึ้นต้นไม้เพราะโดดเนาะ เจ้าขึ้นต้นไม้โดดเพราะเต่างอยนี่ อันนี้บ่อยแล้วมันลึก มันลึกนี่ เขาบ่ให้เล่นแล้ว อันตราย อันตราย